2004년 10월 20일 오전 10시 15분경 피해자가 외벽 도장 작업 중 옥상층 난간에 결속한 섬유로프가 풀리면서 추락하여 사망. 2005년 5월 3일 오후 4시 45분경 아파트 외벽 퍼티 작업 중 피해자가 지붕 철골 트러스의 고정 저장소에 저장합니다. 달비계를 이용한 도장 작업 시 안전 작업에 대한 재해 예방 대책은 다음과 같습니다. 달비계 섬유로프 결속과 점검을 철저히 병행합니다. 즉, 외부 도장 작업을 할 때 섬유로프가 풀리지 않는 방법으로 옥매듭으로 결속, 특히 (2004년 10월 20일) 오전 10시 15분경 피해자가 외벽 도장 작업 중 옥상층 난간에 결속한 섬유로프가 풀리면서 추락하여 사망.